నమస్కారం అండి. నా పేరు డాక్టర్ రవి కుమార్ అండి. అంటే మేజర్గా ఎక్కువ రిపీటెడ్గా మనకు కఫ్ కానీ కోల్డ్ కానీ వస్తుంది అంటే ఒక పర్సన్లో మెయిన్గా రెసిస్టెన్స్ పవర్ తగ్గిపోవడం అండి. మెయిన్గా ఇమ్యూనిటీ పవర్ తగ్గిపోవడం వల్ల కూడా ఇలాంటి ప్రాబ్లమ్స్ వస్తాయి. అంటే రెసిస్టెన్స్ పవర్ లేకపోవడం, ఆ పర్సన్లో వ్యాధి నిరోధక శక్తి తగ్గిపోవడము, వాళ్ళ చిన్న చిన్న ప్రాబ్లమ్స్ కూడా వాళ్ళు రియాక్ట్ అవ్వడము అనేది చూస్తుంటాం. అంటే కొంతమంది ఏముంటుందని ఒక 10 మందిని తీసుకున్నాం అనుకోండి, 2 మందిలో రెగ్యులర్గా దగ్గు జలుబు వస్తుందంటే వాళ్ళకు ఇమ్యూనిటీ తగ్గిపోవడం. అంటే ఇప్పుడు వర్షాకాలంలో చలికాలంలో చూసినట్లయితే కనుక వాళ్ళు బయటకు వెళ్తే వాతావరణానికి వెళ్ళినట్లయితే విపరీతంగా తుమ్ములు రావడము, అలాగే ఎలర్జీస్ రావడము, స్కిన్ ఎలర్జీస్ రావడము, దురదలు ఎక్కువ ఉండడం ఇలాంటివి చూస్తుంటామండి. ఎందుకంటే ఇమ్యూనిటీ తగ్గిపోవడం. ఆ ఇమ్యూనిటీ లెవెల్స్ పెంచే విధంగా మన హోమియోపతి మెడిసిన్స్ ఉంటాయండి. ఆ హోమియోపతి ట్రీట్మెంట్ మీరు తీసుకున్నట్లయితే కనుక ఆ ఇమ్యూనిటీ లెవెల్స్ మనం పెంచుకోవచ్చు. దాని ద్వారా ఏమవుతుందంటే వాళ్ళకు ఈ రిపీటెడ్గా ఎలర్జీ నుంచి బయటపడే అవకాశాలు ఉంటాయండి.